আসসালামু আলাইকুম ভিউয়ার্স, আপনারা কিতা করা, আছইন নি বালা? আমিও আছি বালা। ইখানো দেখতে পাররা একটা অটো চুইচ লাগানি অইছে। আর ভাই কষ্ট করি চুইচ দেওয়া লাগতো না, আর অতিরিক্ত পানি আর পড়তো না। ইখানো কাজ কমপ্লিট করিয়া আমরা পানি সাপ্লাই দিলাইছি। দেখা যার ভাই অউ মাত্র আনিয়া আমরা ট্যাঙ্কি ফিটিংস করছি। আমি স্ক্রিনো দিয়া রাখমু আগে ট্যাঙ্কি কিলান আছিল। ট্যাঙ্কি মোটর লাগানির পরে ভাই আমরা আর কুনু খোঁজ খবর লই না। আলাতুল আমরা পানি খাইরাম, আলাতুল আমরা ইউজ করাম। ই পানি, ট্যাঙ্কির পানি আমরা সব কাজো লাগে। ট্যাঙ্কির ভিতরে ময়লাগুলা গিয়া পাইপো গিয়া ময়লা জমে, পাইপো থাকি গিয়া অনেক সময় আপনার টেপাইন্তো পানি যায় না, প্রেশার কমি যায়। পরে দেখা গেছে আপনারা মেডিসিন আনিয়া, মেস্তরি আনিয়া আপনারা পানি ওয়াশ করা লাগছে, পাইপ ওয়াশ করা লাগছে। আমরা 50 বার ভাই গ্লাস ধইরাম, কিন্তু আমরা মোটর যে লাগানির পর থাকি যে ট্যাঙ্কিটা একবার পরিষ্কার করছি না, অউ ময়লা পানি আমরা খাইলাম, অউ ময়লা থাকি গিয়া অনেক বেমার আজার অয়। ইতা থাকি ভাই আমরা সচেতন থাকতাম, আর ময়লা পানি আমরা খাইতাম না। ট্যাঙ্কিটা 6 মাস 2 মাস পরে আমরা পরিষ্কার করতাম নিয়ম। আর ভিডিওটা আপনারা বেশি বেশি করি শেয়ার করবা। আর